Hey guys, lam sa gunung orang Natasha hanya hanya ketar blog. Tapi hongkang kecing paro tanah na jengu canang baik korang nai. Hingkin orang anim background nok korang rokana jengu kangke please ignore kajido anim noko borok tong mula hanya bagi case case rokwa nengi mano. Hingkin anim tay time bokeri ang video edit kliennya ni. Karena so nih kecing paro tangi panjang hoji kiri ni bagi hanya bagi time rok mayang tanah tiapo. Hingkau video hongkangke oh sekarang ni sido kecing paro tang pro ni video ta. Hingkau video tini bah hingkau pas hojin sekai jengu kah upload kaya jaga, tapi nengke video ini kahnya neng semua sih malah ya tahu tu turka puja nih sih jadi bah, nengke cini naga nawa club kasih tahu ngulangnya, club turka puja kaya nengke video ro ini kahnya time purong kange, gan dok pun tamu, am bagi gan dok background gan dok kes kes nengke cungu nengke bah, tapi video ro ini kaya tu ya nengke di bah, nengke tini nengke tu turka puja pakai, hai pun nasi gan tamu cungu, nengke tahu gan op engsa sano ang video ini kaya cungu ta, nengke tan bagi cengparo matang kah nengke arjen pura arjen kami bagi tahu tangi matong go tahu punggo tahu fungi dos ta time mengi tonggo hingga ceng paro tamani di jen hengkang hingga ada seno ti berjang nai ani hingga ama song usak ngo kol kai sya huru tada seno ti rupa di tini las dead hanenya hingga hanyi bagi nyen ceng tahu ada seno ti rupa hanenya tang na nai matong layo ta hingga tahu tang te tang tino ceng o jaga wo duga no usku di pam ri tong layo usku di pam bokri kya hingga batabu oro tang tino usku di pam ri tang sina cha hingga hai pano no ko tang pono tini tini pirong nai jat si kuno tong ya jat si do tini tini pirong nai jat in ge nongo borok bo pai jak bula pini bus la turka puza nanya hena in ge hanya bagai pono tini cari ko turka puza punong na nanggo bula in ge hanya bagai ceng tabo punggo tangganya cari ko pirong nai jat tabo hingga hingga tuh iko ceng bisram gonjo sesok baik ya, abah hingga bisram gonjo bazar, dini bazar ni dini bisho bar belang, kita sih turka puja boh hingga ba, hingga bobo bazar turka puja boh hingga ba gari ba, April jam borok bok bang ma, ayang tahu na boh gari jam, lama boh tu gari jam, mungkin pamela orang boh gari jam, satu keprama, kita ambok rok sama hasil ngi tongshu. Hingga tabo kecing orang nok ni pantas sajang nai rok telang ni tang nai hingga mistik telang nai hingga te engko usprat thai se telang nai hini jonggo ta hingga ta mistik nama cano hane cung o jaga tabo mistik nai jonggo ta hingga cung mistik rok pai bai kya tabo hingkan ke duga no kofi neng na nai jonggo ang satu ni bakri bok rok sasu ka hingga ba Maka sajak Eh sering Ah sering baru Ini perempuan cakar gitu ya memang Cuma tiga Saya pengen melihat tala cikan hari Sudah tanda tanda tau kelasa Tau tai tes gerika Nok, ambo tau try kan ini kena ini guru hai mau นี่กูรู้นี่ตาเราสองหันเราหามจะให้ยินตานี่หามจะให้บุญลูกขันปีจังตาเพื่อชินปูนบ้ามันไหนท่านนายจงเลยปูนบ้ามันรักเสียเอาบาซุ่ยเต็มหนาเนี่ยบ้าก็ดรอซะข้าปรุงไข่จ้าฮะชินปูนดำอ่ะอ๋อข้าไม่ชิงซะขอรับผิดชอบเลยก็สงสารตรงขดบุบไปก็รบไปให้หนูไปกับพ่อไอ้มันละดิเด็กก็ต้องการสักตุ๊กไปจะรับมั้งนะบ้าค่ะบ้าค่ะถ้าเป็นเบอร์เจสลาสไฮเมียตาบ้าค่ะเอ็งนี่ภาษาบ้าค่ะปู่นี่มาเร่น้าก็ติดสนานะบุรุษหันติดสักกูละอะไรตั้งแต่เมื่อไหร่เหมือนไม่เคยติดชาตั้งแล้วตั้งแล้วอ๋อมองเขาลุยอ่ะมองเขาลุยอ่ะเจอเด็ดดานยอู้ตักสิเชนนาดินอกุชิงอ๋อเบตันี่ไม่ต้องกูพูดสิโดยังไม่กูพูดยังไม่กูพูดเอาไปชิราชิราการีดีโอ้ดังดังการีดีผมการีพูดดังดังกันนั่นแหละ
นี่ก็ใช่ชินุก็บอกก็ทำตรงโอ้บินอสมาร์ทพูนบอกตามจริงจับเอิงจับบอกใครจะดิวเพื่อนอ๋อสมาร์ทพูนเลยโอ้ก็ใช่จัดทิ้งที่ใครเนี่ยได้ชัวร์ใครกันกันถีใครมากเกินกำลังบินอะไรเนี่ยนี่แบบละละเนี่ยใครเออคุณพ่อทับสกัดใครที่ชาชิตได้กว่าแต่ชากระได้บาสุตั้งหลายชิ้นเลยทับสกัดใครดีนานาซาลาทับสกัดอารีทับสกัดเยอะทับสกัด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 ได้หนึ่งแล้วทับสกัดนะทับสกัดไลค์คอมเมนต์ไลค์ไลค์คอมเมนต์คอมเมนต์แชร์แชร์ใครดีใครดีอืมเดี๋ยวอันนี้อันนี้มองต้องเกี่ยวกับซะเอ๊ะเกี่ยวหรือจนดีแกมาเยยังหนูเรียเองค่ะไม่ชิคกี้พายแกหนึ่งเลยมองก็ชิคกี้ทั้งปีได้เอ๊ะแกต้องเรียนเอ๊ะแกได้ยินมองก็ยังหนูเรียบุเองค่ะได้เกี่ยวกับค่ะไลค์คอมเมนต์แชร์ตุนุกันนุกกี่สิบปอนด์นุกยาตักตุนุกนุกยากี่สิบปอนด์นุกยานุกนะบ่มีมีกี่ปอนด์นุกเลยอ่ะก็ให้กี่ยี่สิบปักก็กี่สิบนุกแต่ก็ยังมักก็จะนุกยาโมนุกยาอร่อยก็จะนุกยายางยาใช่ไหมใช่ตรงอ่ะยางใบเนาะเอาละว่าเฉลี่ยไหมกี่ยังขอยมักก็จะแซ่ดูจ้ามักก็จะแซ่ pasta กี่ยังครบยังครบละยังครบก็ได้แกยังมักก็จะนุกยากี่สิบปอนด์นุกเลยอ่ะนุกยากี่สิบปอนด์นุกเลยอ่ะอันดูคนละอันดาริยาพิลาลาโน่ก็ตั้งขึ้นนู่ก็ก็อ้อยากให้ปักก็แก่เจ้าก็คิดคิดใส่มันเข้าก็อ๋อก็เนี่ยว่าโอเปอเรชั่นมาขายชิ้นนี้จ้าดูกระปุกจะร้องไล่มันก็ชื่ออะไรเนาะคุณตาบอกเลี้ยงค่ะอ๋อว่าคุณบอกขายชิ้นก็ใช้ทรัพย์มันใส่มันขัดตาใช่เจ้าทรัพย์ไปมันใส่มันตาก็จะไปกรึ่งตานะน้องก็ต้องน้อยเชลารู้น้าน้องสรุปก็คอกซาลาชาลัยอารมณ์เราทั้งนั้นนะใครกะโอ้มักทำบ้าใครก็ถ้าชิมปุ๊บก็ไปเลยมาสบายจังมันเฮ้ยก็ชิ่งก่อนก็เลยจังไปเล็กก็ต้องจะเกยตั้มเบริมังดังค่ะสลามังดังค่ะนั่นแหละเบริมังนี่สลามาซะบุรีสลามาเบริมังนี่สลามาซะบ้าค่ะเบริมังนี่สลามาซะใช่ไหมบ่บ่ได้รอกรังค่ะโอ้กรังบุษงนั่นเหรอบ่บ่ไม่ตุ้มเสียยาชิคอนชิคอนฮะล่ะฮะบันติสับตัวก็รักให้ทั้งไปไหนจะมาหรอกตาบูอาบูบาดรอกชิมิเสียบ้องตรงกูตุ้มยังการนี่รู้ว่านะซึ่งตุ้มก็ปูจะนั่งยันนี่ก็รังฮะสักชิมังขัดดันอยู่ดอกเย้นี่แหละนี่บุฟนุดิตาดอกโอ้ตายนะพี่ดิตาเฮ็ดนะฟนุเดะเฮ้ยเดี๋ยวมาต้มชิ้นตรงนี้ซะโอ้ลูกหลานน้องนายก็มาไหนกันฮะนั่นยังไงนึกไม่ออกหรอกค่ะเชียร์เหลือที่มีละนึกว่าทาดิตาอาจารย์ก็ใช้มันเลยเสือทาดิมันนี่อันดับหนึ่งก็ตัวนี้อีกก่อนจะมาทาดิตาเชียร์อาจารย์จะเต็มเสื้อแค่นั้นนะมาใช้เป็นรังผัวแล้วก็อ่างที่น้องทำไว้เต็มที่ชั้นต่างๆมาสิ่งที่มันเล็กกว่าโอ้ยแต่ทาดิตาใช้มันนานเดี๋ยวน้องก็ทานายจงค่ะบุรุษเอาไปงานเกี้ยอันปีนี้ภาษาจุดสองตันอันปีอ่ะส่วนภาษาจุดสองโอ้ยแค่สองชั่วพุ่งตรงกูนูราเรดิปอรีน้องกูติดอ่ะคุณมีภาษาโคลงมากกูน้องกูติดนางนั่งที่มาให้ดิฉันไลฟ์การ์ดสามารถยังไม่ไปเลยนะแล้วก็อินโทรดีเย้นะตาบูหงการเกจึงอีกเรื่องที่เรื่องนั้นบางคุณมุนีนก็พายจากตามนี้เกตินีเรื่องบอนด์ดอบลาสับตาฮิตบิชิบาร์บลังก์ก็หันบางคุณบินีนก็นอเรื่องที่เรื่องนั้นบางคุณอังไฟก็ตาหันเกบูหงการเกบินีเรื่องนี้มิชินอนาฮาริตันชกตาเดี๋ยวยังได้บออันนี้ลอกีพายจากบูหงเกจึงไม่บ้าเสบ้าจอจอระทางนั้นจะหันเกบูจึงไม่บ้าเสพายก็ตาอับบูหงเกคุณมุชงนี่ซื้อมังปิงกี้ซื้อบิลาติดาหันปิงกี้ผู้เดี๋ยวประเดี๋ยวประเดี๋ยโอ้ชินี please wait นะชินี่สักครู่เลยน้องชินะจ้า
นขนาร่างอะไรดิตุ้ดิโอ้ร่างตุ้ดิอู้อ๋อร่างที่ transfer ใครเราไม่อยู่ต้องให้กันแล้วทั้งผู้น่าสนใจนะคะตาบุ้งการก็จึงอีกก็น้องก็ท่านบางทีพิลักยาหิ้งแกจึงยังก็เบรมารอกไปจังไรต้องคบลัดน้องในมานีรอกหิ้งแกหันบางก็จึงยังดีกี่เบรมาไปมาหันนี่เนี่ยพายเลยอยู่ตาหิ้งแกที่นี่นะฮะดีก็ตุรกับก็ฮาริกมันละบอรอกอัมสักก็บังมาน้องน้องก็จังคนละบอรอกบังมันบอรอกอุมามามาอุชิรีพายเลยไอ้ดีดูกันนะบอรอกไม่คือตึงดูกันนะบอรอกอากันตุรกับปุ๊บจ้าสิหิ้งแกบัจจุบันมาตั้งนานแล้วยังบางก็พายเลยอยู่ตาเฮด้าหิ้งแกตายเช็ดที่นี่บิชบาร์บอบาซาร์หิ้เห็นก็ตาบุ้งก็จึงอ้อรอยคนนานานิบากีเบียกาเช่นไรจงเลยตามเห็นก็บินิมานิเบียกิสิติทั้งกับลางก็หันบากีอานุกาเช่ไปรอดีนิชาวงกันก็บ้าได้บ่บาดจะรอพายุซึ่งไปพักสังกันก็บ้าตาบุ้งนานานอเบียกไปรนานิเห็นเนี่ยอีกคนไหนจงก็ตามเห็นก็เบียกไปเนี่ยนานานอรีรอหันใจมาเนี่ยตานี่ยากรีรอหันใจสอรีนานานอเห็นจงก็กอกรุษสาลียานิเห็นก็อ๋อบางทียังไปรถดูกันน้องน้องมาโน่เอามาให้แบกรถกันไปชิงดูกันน้องไม่เอาดูกันก็ต้องไม่เอาจังหิงก็ต้องมานี่รถต้องไปแค่เจ้ามานี่น่าต้องไม่คิดถึงรองน้องนี่มานี่รถตาหิงก็ต้องไปแค่ตาบุ้งกันกี่พี่รถก็จงก็ตาบุ้งได้เนาะน้านันนี่เอาแบกรถรีรุ่นในจังก็รีวิ่งได้บ่น้องก็ทั้งสินในจังก็จงบ่น้องก็ทั้งสินในจังเห็นแกอีกอตาบก็จึงนกก็เสทังอีจังไรแค่ทีนี้ดูกับปูจันบักก็ลามาบอตอกไลติงหรือสักปูระไลติงไลติงมามังเห็นแกไลดอกหรือสักงานกี่ตัวเตะบ้าอารามนังกี่ตรงยี่ดีบ้าปิลาลาเงยอากิโรก็เห็นแกตัวอนุกุนระเสให้ดีบ้าเงยดูกับปูจันเห็นแกบทุบตองทอกอไลด์ใบอากูใบมุตาเรนุกเห็นแกเป็นไลแค่ตองทอกเฮดัมเห็นแกทราบดูกับปูจันไลแค่ตักไลคอมเมนต์ใครชัดดีโตอังเห็นแกตัวดูกับปูจันไลเลียตักไลตามนี่เห็นแกจีนีนกโรก็หามีเสียเป็น problem กระรังผู้ชายตรงนี้บุตักไลกิเสีย problem เห็นแกบ้าจึงการแก่ดูกับปูจันนายเลียตามนี้การแก่ชนะคลายการแก่อังหงก็ดูกับปูจันนุ่งมาสักคลายตักไลอังค่าคลายโยมันเนี่ยอันนี้กระเป๋าอันเนี่ยกระหามเฮนเนี่ยตามนี้ก็จึงตักไลนกขรีเนี่ยปูจันกุรีวินายาพานออังนกก็ภายดีพานอพิรักที่พานอปูจันนุค่ะการวันชั่วกุตาอันนี้กระเป๋าอันเนี่ยกระหามเฮนเนี่ยตักไลบอสนี่มตันี่เมื่อขังกิจชาพานนุค่ะเปล่าเฮดานะมตันจังอ่ะมตันไปเลยเฮดีบ้านกรอกซิมิงเสียดิเฟรนมันเนี่ยอ๋อดีเซนก็สนามจะใครดีบ้างเมื่อตาจอมเมื่อตาหนึ่งเมื่อไดแกมาแกอังคักใครอยู่ตามันในตักไรอันอันนี้กระเป๋ากระหำอังตักไรนอกรีนายาพันเนาะนอกผ่าที่พันในพิโรธที่พันเนาะเมื่อไดนุขตาแกคักใครอยู่นอกรถที่นี่อันนี้วิดีโอนอกน่าจกจะขนาดไหนจาระอันนี้ช่องเราสับสไครต์ใครเราต้องการแก please นอกรถอันนี้ช่องเราสับสไครต์ใครนั้นตาโป่งดีนอกรถอันนู้นให้ก็ต้องสับปะรดใครจังดีฮัมจุงมึงเรย์จังดีอังนอกรถนี่บางทีเววิดีโอกระตาตัวหายไงนอกรถอันนู้นให้ก็ต้องสับปะรดใครเนี่ยกูจุกที่ชัดนรกนี้ซาปุดใบนรกนี้ฮัมจังมงนรกนี้อาชีพจันนางอังหิงแกตีนิบังแกอันนี้บล็อกอัมซึ่งจดตีนุ่งชินะจดต้นนักกุดนายตาตาบายบาย